안녕하세요. 근데 그거 알지? 원래 리얼리티 할 때. 진짜 미안해. 아 왠지 미안해. 나 우리 아님. 오늘 그거는 너무 멀리 사라져가지고. 아무튼 저희가 4명 다 부르셨는지 모르니까. 우진 씨 어때요? 우진 씨. 네. 지금 몇 번 하셨죠? 그거 말고는 힘드네. 그랬다 하더라고요. 그래서 이번에 꼭 먹어보도록 하겠습니다. 준비. 시작. 엑스 유튜브 구독과 좋아요 부탁드려요. 구독 좋아요, 한 번 더. 알람 설정까지 한 번 더. 해주세요.